హాయ్ ఫ్రెండ్స్, మై నేమ్ ఇస్ వైటీ రెడ్డి. మీరు చూస్తున్నారు వైటీ రెడ్డి ఫార్మింగ్ ఛానల్. ఫ్రెండ్స్, నేను ఈరోజు వీడియోలో చాలామంది అడుగుతున్నారు చాలా రకాలుగా, చాలామందికి ఎలా సాల్వ్ చేసుకోవాలి అని. ఆ ప్రాబ్లం ఏంటంటే మన పుంజుకి గురక అనేది వస్తుంది. ఈ గురకని మనం ఏ మందులు వాడాలి ఏంటి అని చెప్పేసి చాలామంది నన్ను పర్సనల్గా రిక్వెస్ట్ చేస్తున్నారు, కామెంట్ బాక్స్లో కామెంట్ చేస్తున్నారు, మన వాట్సాప్ గ్రూప్లో చాలామంది అడుగుతున్నారు, అన్న గురక్కి మంచి సొల్యూషన్ ఒకటి చెప్పు అని. గురక్కి సొల్యూషన్ అనేది ఏంటంటే, గురక్కి చాలా రకాల మందులు అయితే ఉన్నాయి. ట్యాబ్లెట్లు ఉన్నాయి, లిక్విడ్లు ఉన్నాయి, అలాగే వాటికి సంబంధించిన నాటు వైద్యాలు కూడా చాలా ఉన్నాయి. కానీ నాకు తెలిసి నేను కొన్ని రోజులుగా వాడానమాట. నా దానికి ఒక పుంజుకి లైట్గా కాదు, బాగా గురక రావడం జరిగింది, బాగా వచ్చిందనమాట. నేను ట్యాబ్లెట్లు కూడా వాడాను, కానీ ట్యాబ్లెట్ల వల్ల అంతా ఇదైతే ఏం కనిపించలేదు. తర్వాత నాకు ఒకరు మన వెటనరీ ఈ ఆల్కేమ్ అని చెప్పేసి లిక్విడ్ అనమాట కనపడుతుంది కదా, ఈ ఆల్కేమ్, ఈ బాటిల్ కనపడుతుంది కదా, ఆల్కేమ్ అని చెప్పేసి ఈ బాటిల్, దీంట్లో ఒక లిక్విడ్ ఉంటుంది అనమాట. ఇది దగ్గర 100 కోళ్ళకి వేయచ్చు, 100 కోళ్ళ పైగా మనం యూజ్ చేసుకోవచ్చు. అది ఎలా యూజ్ చేయాలి, దీన్ని యూజ్ చేసే ముందు కోడిని మనం ఎలా ప్రిపేర్ చేయాలి అనే దాని గురించి మీకు క్లియర్గా వివరిస్తాను. చూడండి, మనం ఈ మందు వాడాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ కోడి యొక్క గొంతు భాగం ఉంటుంది కదా, దాన్ని బాగా నీట్గా క్లీన్ చేసుకోవాలి. అది ఎలా చేయాలి ఏంటి అనేది చూస్తాను. చూడండి, నా దానికి గురక అయితే బాగా ఇంతకుముందు చాలా బాగుంది. నేను వాడిన తర్వాత కొంచెం కంట్రోల్ అయితే అయింది అనిపించింది నాకు. కాబట్టి నేను దీన్ని మన వాళ్ళందరికీ ప్రిపేర్ చేస్తున్నాను అనమాట. ముందు క్లీన్ చేయడం ఎలా చూడండి. దీనికి గురక అనేది చాలా రకాలుగా వస్తుంది. ఒకటేమో పర్మనెంట్గా వస్తుంది, ఒకటి జలుబు చేసి కూడా గురక అనేది వస్తుంది. కొంచెం లైట్గా 1 రోజు 2 రోజులు వచ్చే గురక్కి జలుబు ఉంటుంది అనమాట. అలా జలుబు రాకుండా బిల్లల ట్యాబ్లెట్లు ఉన్నాయి. జలుబు వస్తే దాని లక్షణం ఏంటంటే ముక్కంపటే నోటంపటే బాగా సొంగలాగా గారిద్ది, ఒక వాటర్ డ్రాప్స్ లాగా ముక్కులు అంపటే నోటంపట పడిద్ది. అలాంటిది ఏంటంటే కోడికి జలుబు చేసినట్టు. అలాంటప్పుడు కూడా గురక వస్తుంది. ఆ గురక్కి మీరు మెయిన్ ఫస్ట్ జలుబు ట్యాబ్లెట్లు ఉంటాయి, ఆ జలుబు ట్యాబ్లెట్లు వాడండి. లేదు ఇంకా తగ్గలేదు అంటే మాత్రం నేను ప్రిఫర్ చేసే ట్యాబ్లెట్లు ఏమి వాడి చూశాను, కానీ అంత ఏమనిపించలేదు. ఈ ఆల్కేమ్ అని చెప్పేసి ఈ లిక్విడ్ కూడా వాడి చూడండి, మ్యాక్సిమం మీకైతే వర్కౌట్ అవుతుంది. దానికి ముందు చూడండి దీన్ని ఎలా సాల్వ్ చేయాలి ఏంటి అనేది నేను చూపిస్తాను. ఒక కోడికి కూడా తీసుకోండి. ముందు దీన్ని బాగా చూడండి, ముందు నోట్లోకి వెళ్ళకుండా సాల్వ్ చేయండి. దీన్ని దాని లోపల ఉన్న చెడు పదార్థం అంతా బయటకు వచ్చేస్తుంది అనమాట. ముందు దీన్ని మనం వాడే ముందు చేయాల్సిన పని ఇది. చూడండి, దాని లోపల ఉన్నది. తర్వాత కోడికను కూడా దాని లోపల కల్లా పెట్టేసేసి తిప్పండి. చూసారు కదా, దీన్ని లైట్గా కడిగేసిన తర్వాత మనం కోడిక తీసుకుని దాన్ని కూడా గొంతు లోపల కల్లా పెట్టేసేసి బాగా క్లీన్ చేయండి. తిప్పల్లా క్లీన్ చేసేస్తే గొంతులో ఏమన్నా అడ్డం పడుతున్నా లేదంటే తెమల లాంటిది ఉన్నా కూడా క్లీన్ అయిపోతుంది. అలా క్లీన్ అయిన తర్వాతే ఈ లిక్విడ్ మన మెడిసిన్ అనేది బాగా పనిచేస్తుంది అనమాట. ఓకే, దీనివల్ల చాలా లాభాలు అనమాట. ఇలా గొంతు సాఫ్ చేయడం వల్ల చాలా లాభాలు ఉంటాయి. కాబట్టి 1-2 సార్లు గొంతు క్లీన్ చేసుకుంటే నష్టం లేదు. కొరకొచ్చిన కోళ్ళకి ఇలాంటివి చాలా బాగా పనిచేస్తాయి. చూశారు కదా, లాస్ట్గా ఇంకొకసారి కడిగేసి ఇప్పుడు మనం మెడిసిన్ తీసుకుందాం. ఓకే, చూసారు కదా, ఆల్కేమ్. నేను మీకు స్క్రీన్ మీద ఫోటో పెడతాను. చూడండి, ఆల్కేమ్. దీన్ని జస్ట్ 1 ml కంటే తక్కువ. చూసారు కదా, లిక్విడ్ ఇలా ఉంటుందన్నమాట. దీన్ని జస్ట్ 1 ml కంటే కొంచెం తక్కువ, 1 ml కంటే కొంచెం తక్కువ తీసుకోండి. $1 ml కంటే తక్కువ తీసుకున్న తర్వాత దీనికి డబల్ అండ్ హాఫ్
వాటర్ యాడ్ చేయండి. 1 mlకి 2 ml వాటర్ యాడ్ చేయండి. ఎందుకంటే ఇది కొంచెం యాసిడిక్ ప్రభావం కలిగిందంట, యాసిడ్ లాగా ఉంటుంది అనమాట. లోపలికి వెళ్ళి కొంచెం వేడిగా ఉంటుంది కాబట్టి దానికి డబల్ కంటే కొంచెం డబల్ అండ్ హాఫ్ వాటర్ కానీ యాడ్ చేయాల్సి వస్తుంది అనమాట. చూడండి, దీన్ని ఒక్కసారిగా నోట్లోకి పంపించొద్దు, డ్రాప్స్గా దీనికి నాలుక మీద గొంతులో వేయాలన్నమాట. కొంచెంగా ఒక్కసారి వేయద్దు, కొంచెం పంపించండి. ఇలా చూసారు కదా, ఇది అనమాట ప్రాసెసింగ్. ఎలా యాడ్ చేయాలి, ఎలా చేయాలి అనేది. దీనివల్ల కొంచెం కోడికి ఒక రకమైన వేడైతే పుడుతున్నట్టు లోపల. కానీ నాకు తెలిసి మీరు వరుసగా ఒక 5 days కంపల్సరీ అప్లై చేయాల్సి వస్తుంది. వరుసగా 5 days నుంచి 5 days కనీసం 5 days మీరు ఇలాంటిది వాడిన తర్వాత మీకు ప్రభావం అనేది కనపడుతుంది. ఆ లోపు మీరు ఫుడ్ కానీ ఇవి కానీ ఏం తగ్గించాల్సిన అవసరం లేదు. కాకపోతే ఎవరైతే దీనికి మటన్ కానీ ఇలాంటి బాగా హెవీ ఫుడ్ చేస్తారు కదా, అలాంటి వాళ్ళు కొంచెం మటన్ కానీ ఇలాంటివన్నీ ఆపేస్తే బాగుంటుంది అన్నమాట. చూసారు కదా, ఒకసారి బాటిల్ కూడా చూడండి. ఆల్కేమ్ అని చెప్పేసి ఇది అనమాట మెడిసిన్. దీన్ని ఎలా యూజ్ చేయాలి ఏంటి అనేది కూడా నేను క్లియర్గా చూపించాను. ఐ హోప్ మీ అందరికీ ఈ వీడియో అయితే నచ్చింది అనుకుంటున్నాను. మీ అందరికీ నచ్చినట్లయితే, ఇలాంటిది వర్కౌట్ అవుతుంది అని మీకు అనిపిస్తే కంపల్సరీ లైక్ చేయండి. దాంతోపాటు మ్యాక్సిమం అందరికీ షేర్ చేయడానికి చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్. చూడండి, లాస్ట్లో ఒకసారి నేను వాటి ఫోటో కూడా పెట్టాను, క్లియర్గా అబ్జర్వ్ చేయండి. ఇదనమాట ఆ మెడిసిన్. కాబట్టి మీలో ఎవరికైనా కావాలి అంటే మన మెడికల్ షాపుల్లోకి వెళ్ళి, వెటర్నరీ మెడికల్ షాపుల్లోకి కంపల్సరీ ఈ ఫోటో కనుక చూపిస్తే ఇలాంటి మెడిసిన్ అనేది కంపల్సరీ ఇస్తారు. చాలా నాకు తెలిసి మ్యాక్సిమం వర్కౌట్ అవుతుంది. ఒకసారి మీకు కనుక ఈ ప్రాబ్లం ఉందా, లేదంటే మీ కోళ్ళకి ఇలాంటి గురక లేదా ఇలాంటి ప్రాబ్లమ్స్ ఉంటే మాత్రం కంపల్సరీ ఒకసారి ట్రై చేస్తానని ఆశిస్తున్నాను. ఓకే, థ్యాంక్ యూ సో మచ్.